안녕하십니까 지가입니다. 오늘은 쑥쓰럽다 알아보겠습니다. 간혹 쓸 때 헷갈립니다. 쓸까 쓸까 헷갈리죠. 답은 쓰죠. 쑥스럽답니다. 슬프다. 보통 다 슬프다로 끝나죠. 자랑스럽다. 걱정스럽다. 그렇죠? 다 슬프다로 끝납니다. 그래서 보통 웬만한 생각할 때 그냥 쓰럽다로 생각하면 돼요. 근데 하나 틀린 게 있습니다. 쓰럽다로 끝나는 단어가 하나가 딱 있어요. 안쓰럽다만 쓰럽답니다. 안쓰럽다만 쓰럽다고 나머지는 다 쓰럽다. 안쓰럽다. 안녕히 계세요.